ޤައުމެއްގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުވެ، އެ ޤައުމެއްގެ ޞުލްޙަ މަސަލަސްކަމާ އަމަން އަމާންކަން ޤާއިމްވެގެންދާނީ ރަނގަޅު އިތުބާރުކުރެވޭ ޝަރުޢީ ނިޒާމެއް ލިބިގެން. ރައްޔިތުން ރާއްޖޭގެ ޝަރުޢީ ނިޒާމް ރަނގަޅުވުމަށް އެދެމުން އަންނަނީ އިއްޔެއަކު މިއަދަކު ނޫން. ކޮންމެ ސަރުކާރެއްގެ ފަރާތުން ވެސް ރައްޔިތުން އެދެނީ އިންސާފު ޤާއިމްކޮށްދިނުމަށް. ކޮންމެ ރިޔާސީ އިންތިޚާބަކަށް އޭރަކު އިދިކޮޅުގަ ތިބޭ ބަޔަކު ރައްޔިތުންގެ ލޯބި ހޯދުމަށްޓަކާ ވާ ވަޢުދަކީ އިންސާފު ޤާއިމްކޮށްދޭނެ ކަމަށް ބުނެވާ ވަޢުދު. އެހެން ނަމަވެސް، ސަރުކާރު ބަދަލުވެގެން ދާއިރުވެސް އެ ބުނާ ވަޢުދު އޮންނަނީ ހަމައެކަނި އަނގައިން ބުނެލާ އެއްޗެއްގެ ގޮތުގަ. ފުއްދޭ ތަނެއް އަދި ފުއްދަން އުޅޭ ތަނެއް ވެސް ނުފެނޭ. މިހާރު ރާއްޖޭގެ ވެރިކަން ކުރަމުން މިއަންނަ ކޯލިޝަން ސަރުކާރުން ވެސް ކެމްޕޭން ތެރޭގަ އަޑަށް ބާރުލާފަ ބުނަމުން ގެންދިޔައީ ޝަރުޢީ ނިޒާމަށް ގެއްލިފަވާ އިތުބާރު ހޯދާދީ، އިންސާފު ހޯދާދޭނެ ކަމަށް. ނަމަވެސް މި ވަޢުދުގެ ފުއްދުނީ ކިތަން އިންސައްތަތޯ ބަލަންޖެހޭ. ރައްޔިތުން އިންސާފަށް އެދި ދެކެމުން މިއަންނަ ހުވަފެން ބިލާހަކަށް ވެދާނެ ކަމަށް ހީވާ ކަހަލަ މަންޒަރުތައް ފެންނަމުން އަންނަ ކަމަށް މިއަދު ރައްޔިތުން ބުނަން ފަށާފި. މި ސަރުކާރު އައުމުން ވެސް އިންސާފުވެފަ މިވަނީ ވަކި ބަޔަކަށް ލިބެންޖެހޭ އެއްޗަކަށް. ޝަރުޢީ ނިޒާމް ވެސް މި ބަދަލުވަނީ ސަރުކާރު ގަޔާވާ ނޫނީ ސަރުކާރު ބޭނުންވާ މީހާޔަށް ހިތުހުރި ގޮތަކަށް ކުޅެލެވޭ ބޯޅައަކަށް. އެމީހަކު ބޭނުންވާ ގޮތަށް ޤާނޫނުތަކާ ޤަވާއިދު ވެސް ބަދަލުވެގެން ދިޔުން. މިހެން ދަންނަވަން މިޖެހެނީ މިހާރު ކަންތައް ހިނގަމުން މިއަންނަ ގޮތާ ފެންނަ މަންޒަރަށް ބަލާ ރިޢާޔަތްކުރުމަށްފަހު. އަޅުގަނޑު އިޝާރާތް ކުރަމުން މިއަންނަނީ ވަކި މީހަކު ބޭނުންވާ ގޮތަށް ރާއްޖޭގެ ޝަރުޢީ ނިޒާމް މިއަދު ބަދަލުވަމުން އަންނަ މަންޒަރު ފެންނަން ފަށާފި ކަމުގެ ވާހަކަ. އެފަރާތުން ބޭނުންވީމަ، ރާއްޖޭގެ ތާރީޚުގަ ވެސް ކޮށްފަ ނުވާ ކަންތައް ކަޅު އަކުރުން ވަކި މީހަކަށް ވީތީ ކުރިކަމަށް ލިޔަން މަޖްބޫރުވި ކަމުގެ ވާހަކަ. އެފަރާތެއްގެ ނަން ނުބުނެވި އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުވެސް ވެއްޖެ. އަޅުގަނޑު އިޝާރާތް ކުރަމުން މިއަންނަނީ ކުރީގެ ޓުއަރިޒަމް މިނިސްޓާ އަލީ ވަހީދްގެ ޝަރީއަތަށް. މުޅި ޝަރުޢީ ނިޒާމް މި ފެންނަނީ އެބޭފުޅާ ބޭނުންވާ ގޮތަށް ނުވަތަ އެދޭ ގޮތަށް ބައްޓަންވަމުން އަންނަ މަންޒަރު. ހޭވެސް އަހާނުލާ އެބޭފުޅާއަށްޓަކާ ހުރިހާ ކަމެއް ބަދަލުވެގެން އަންނަ މަންޒަރު. ރިހާކުރު ފުޅި ވަގަށް ނެގި މީހާ ހުރި ތާކަށް ގޮސް، އޭނާ ހޯދާ ގެނެސް ބޭނުންވާ މުއްދަތަށް ހުކުމް ޖަހާ، އޭނަ ޖަލަށް ފޮނުވާލެވުނަސް، އަލީ ވަހީދާ ދޭތެރޭ މިފަދައިން އަމަލު ކުރެވޭ ތަނެއް ނުފެނޭ. އަލީ ވަހީދަކީ ސިޔާސީ ބޭފުޅަކަށް ވީތީ، ނުވަތަ ވަކި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅަކަށް ވީތީ، މި ފެންނަނީ ޝަރީއަތްތައް ކުރިއަށް ގެންދަން ޖެހޭ ގޮތްވެސް ބަދަލުވެގެން ދިޔަ ތަން. އެބޭފުޅާ ރާއްޖެ ވަޑައިނުގެން ވީޑިއޯ ކޮންފަރެންސް ކޯލް މެދުވެރިކޮށް ޝަރީއަތް ގެންދަން ބޭނުންވާއިރަށް، ޔެސް ބްރޯއޭ ވިދާޅުވެ، ހަމަ އެގޮތަށް އެ ބަދަލުވީ. މާތް ކަލާކޯ. މި ޤައުމުގެ އިންސާފަކީ ބާރުގަދަ މީހުންގެ ހައްގެއް ކަމަށް ކަނޑައެޅޭ ހާލަތަށް ދަނީ ބާއޭ މިއަދު ގިނަ ދިވެހި ރައްޔިތުން ސުވާލު އުފައްދަން ފަށާފި. ފެހި ޤާނޫނު އަސާސީއަށް އަމަލުކުރަން ފެށި ފަހުން، ރާއްޖޭގެ ޝަރުޢީ ނިޒާމުން މިހާތަނަށް އައިރު ކޮށްފަ ނުވާ ކަމެއް އަލީ ވަހީދަށްޓަކާ އެދަނީ ކުރެވެމުން. ރާއްޖޭގެ ބާރު ނުހިނގާ ތަނެއްގަ އޭނާ ބަހައްޓައިގެން ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ކުރިއަށް ގެންދަން ނިންމިއިރު، ކޯޓްގެ މި ނިންމުމަށް ހުދު ޤާނޫނީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް އަންނަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. ޝަރީއަތަށް ކުރިއަށް ދާން ޖެހޭ އިޖުރާއަތްތަކާ އުސޫލުތަކެއް އޮންނައިރު، ރާއްޖޭގެ ޝަރުޢީ ބާރުތައް ނުހިނގާ ތަނެއްގަ އަލީ ވަހީދްގެ ޝަރީއަތް ތާވަލްކޮށްގެން ކުރިއަށް ގެންދަން މިއުޅެނީ ހަގީގަތުގަ ވެސް އިންސާފު ހޯދާދޭން ބާއޭ ސުވާލު އުފެދޭ. މި ސުވާލުތައް އުފައްދަން ޖެހޭ ސަބަބުތައް ގިނަ. ސަބަބަކީ ޝަރީއަތެއް ކުރިއަށް ގެންދަން މި ޖެހެނީ އިންސާފު ހޯދާދިނުމަށް ކަމަށް ވާއިރު، މި ހާލަތުގަ އިންސާފުވެރިކަމާއެކު މި ޝަރީއަތް ކުރިއަށް ގެންދެވިދާނެ ކަމާމެދު ސުވާލު އުފެދޭތީ. މިސާލަކަށް، އަލީ ވަހީދު ލަންޑަންގަ ހުންނަވާ، އެތާނގަ ހުންނަ ރާއްޖޭގެ އެމްބަސީއަށް ވަޑައިގެން، ޝަރީއަތުގެ މަޖިލީހަށް ހުރުމަތްތެރިކޮށް ނުހިތާ، ޝަރީއަތުގެ މަޖިލީހުގެ ޤަދަރު ގެއްލޭފަދަ އަމަލެއް ކޮށްފިއްޔާ، އޭނާ ހުއްޓުވާނީ ކިހިނެއްތޯ؟ ވީޑިއޯ ކޯލް މެދުވެރިކޮށް ކުރިއަށް ގެންދާ ޝަރީއަތެއްގަ އަލީ ވަހީދު ހިތްހަމަޖެހިވަޑައިނުގެން، ޝަރީއަތުގެ މަޖިލިސް ދޫކުރައްވާ ވަޑައިގެންފިނަމަ، އޭނާޔަށް ފިޔަވަޅެއް އެޅޭނެތޯ؟ ޝަރީއަތް ހިނގާ އުސޫލުތަކެއް އޮންނައިރު، އެއަށް ހުރުމަތްތެރިކޮށް ނުހިތާފިނަމަ، އޭނާޔަށް ފިޔަވަޅު ނޭޅޭ ފަދަ ތަނެއްގަ ކުށުގެ ތުހުމަތު ކުރެވޭ ފަރާތް ބަހައްޓައިގެން ފަށާ ޝަރީއަތެއްގެ އިޖްރާއަތްތައް ހަމަވާނެތޯ، ހުދު ޤާނޫނީ ވަކީލުން ވެސް ގެންދަވަނީ ސުވާލު އުފައްދަވަމުން. ރާއްޖެ ބަލާއިރު މިގޮތަށް ޤައުމުން ބޭރުގަ ހުންނަ ފަރާތެއްގެ ޝަރީއަތް ކުރިއަށް ގެންދާނެ އުސޫލެއް ނޫނީ ޤާނޫނީ ފްރޭމެއް އެކުލެވިފަ ނެތްއިރު، މިކަން ކުރިއަށް ގެންދަން މަސައްކަތް ކުރަމުން މިއަންނަ އައުމަށް ގިނަ ބަޔަކު އަންނަނީ ސުވާލު އުފައްދަމުން. މިއީ ހަމަ އިންސާފު ހޯދައިދޭންތޯ ނުވަތަ ޝަރީއަތް ހިންގީއޭ ބުނަން ކުރަމުން އަންނަ ކަމެއްތޯ ވާހަކަ ދެކެވެން ފަށާފި. ބައެއް ފަރާތްތަކުން ދެކެނީ މިއީ އަމާ ބުނީތީ ފަރަށްދާ އުސޫލުން ކުރާ ކަމެއްގެ ގޮތުގަ. ޤާނޫނުތައް ހަދާފަ އޮންނަނީ ނަތީޖާ ނެރެން ކަމަށް ވާއިރު، ނަމަކަށް ޝަރީއަތެއް ހިންގާގެން ނެރެވޭނީ ކޮން ނަތީޖާއެއްތޯ؟ މި ޝަރީއަތް ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކުރިއަށް ގެންގޮސް އަލީ ވަހީދަށް ހުކުމެއް އައިސްފި ކަމުގަ ވާނަމަ، އޭނާ ރާއްޖެ ގެނެވޭނެ އެއްވެސް ގޮތެއް ނެތްކަން ޚުދް މިކަން ކުރައްވަމުން އަންނަ ފަރާތްތަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ކަމަށް ތަޖްރިބާކާރުން ގެންދަވަނީ ވިދާޅުވަމުން. ބައެއް ފަރާތްތަކުން ވިދާޅުވަމުން އަންނަ ގޮތުގަ އަލީ ވަހީދަކީ ލަންޑަނުން ހިމާޔަތް ހޯއްދަވާފަވާ ބޭފުޅެއް ކަމުން އޭނާއަށް ހުކުމެއް ކުރިޔަސް ރާއްޖެ ގެނެވޭނެ ގޮތެއް ނޯންނާނެ. އެހެންކަމުން މިއީ އަލީ ވަހީދަށްޓަކާ ކުޅެވެމުން އަންނަ ޝަރުއީ ޑްރާމާއެއް ކަމަށް ބައެއް ފަރާތްތަކުން ދެކޭ. މި ޝަރީއަތް ޕްރޮސިކިއުޓާ ޖެނެރަލް ހުސެން ޝަމީމް ވެސް ސިފަކުރައްވަނީ ބޮޑު ޖޯކެއްގެ ގޮތުގަ. މިކަމާ ގުޅިގެން ޕީޖީ ޝަމީމް ބައެއް މީޑިއާތަކަށް ވިދާޅުވެފަވަނީ، ރާއްޖޭގެ ޤާނޫނީ ބާރު ނުހިނގާ ތަނެއްގަ ޝަރީއަތް ހިންގުމަކީ ގޮންޖެހުންތަކެއް ހުރި ކަމަކަށް ވާނެ ކަމަށް. އޭނާ ވަނީ އޮންލައިންކޮށް ރާއްޖޭން ބޭރުގަ ހުރެފަ ކޯޓްގެ ހުރުމަތް ކަނޑާލައިފިނަމަ، ދެން ހަދާނެ ގޮތަކާމެދު ސުވާލު އުފައްދަވާފަ. ޝަމީމް ވިދާޅުވީ، ޝަރީއަތް ހިންގަންވާނީ ތަންފީޒު ކުރެވޭނެ ގޮތެއް އޮންނަ ގޮތަކަށް ކަމަށާ، އެހެން ނޫންނަމަ ވާނީ ޖޯކަކަށް ކަމަށް. އެގޮތުން ޝަރީއަތްކުރުމަކީ ޝަރީއަތްކުރުމުގެ މުޅި ނިޒާމާ އެއްކޮށް ހިނގާނެ ކަމަކަށް ވާނެ ކަމަށް ޤަބޫލު ނުކުރެވޭ ކަމަށް ވެސް އޭނާ ވިދާޅުވި. އަލީ ވަހީދު ބޭނުންވީމަ އޭނާ ބޭސް ފަރުވާއަށް ފުރުވާލާފަ އެނބުރި އަންނަން ދިން ތާރީހަށް ވަޑައި ނުގެންނެވީމަ ވެސް އެޅުނު ފިޔަވަޅެއް ނެތް. ހިތު ހުރި ގޮތަކަށް ޤާނޫނުތައް މުގުރަމުން އަންނައިރު، ޤާނޫނުތަކަކީ ވަކި ބަޔަކަށް އޮތް އެއްޗެއް ކަމަށް އަނެއްކާވެސް ރައްޔިތުން މިއަދު ބުނަން ފަށާފި. ރާއްޖޭން ބޭރަށް ގޮސް ބޭސްފަރުވާ ކުރުމަށް އަލީ ވަހީދަށް ކްރިމިނަލް ކޯޓުން ދީފަވަނީ 4 މަހުގެ މުއްދަތެއް. ޔޫތު މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓާ އަސްއަދު އަލީ އަޑުބަރޭ ޖާމިނުވެ ސޮއިކޮށްފަވާ އިގްރާރުގަ ބުނެފަވަނީ، ޕާސްޕޯޓް ދޫކުރާ 4 މަސް ދުވަހުގެ ތެރޭގަ އަލީ ވަހީދު ނުފިއްލަވާނެ ކަމަށާ، ކަނޑައަޅާފާ މުއްދަތަށް އޭނާ އެނބުރި ރާއްޖެއަށް ގެންނާނެ ކަމަށް. އަލީ ވަހީދު ބޭސްފަރުވާއަށް ދިއުމުގެ ހުއްދަ ކްރިމިނަލް ކޯޓުން ދީފަވަނީ އަޑުބަރޭ ޖާމިނުކޮށްފަ. ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 64 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ ބުނެފަވަނީ ޖާމިނު ވާ މީހާ އިގްރާރާ ޚިލާފްވެއްޖެނަމަ، 1 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ޖަލަށް ނުވަތަ 2 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ގޭބަންދު ކުރުމަށް ނުވަތަ 15,000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރުމަށް ހުކުމް ކުރެވިދާނެ ކަމަށް. ނަމަވެސް ކަންތައް ފެންނަމުން މިދަނީ ޤާނޫނު އަސާސީގަ މިބުނާ ގޮތަށްތޯ؟ ކިތަންމެ މޮޅަށް ރީތިކޮށް ޤާނޫނު އަސާސީން ހަދާފަ އޮތްކަމަށް ވީ ނަމަވެސް، އެ ޤާނޫނު އަސާސީގަ ބުނެފަ އޮންނަ ގޮތަށް އަމަލު ކުރަމުން ނުދާނަމަ، ލިބޭނެ އެއްވެސް އިންސާފެއް ނެތް. ޤާނޫނުވެސް މިވަނީ ބާރުގަދަ މީހާ ބޭނުންވާ ގޮތަށް ބަދަލުވާ އެއްޗަކަށް. ޝަރުއީ ނިޒާމްވެސް މިވަނީ ބާރުގަދަ މީހާ މޮޑެން ގެންގުޅޭ ފުށްގަނޑަކަށްތާ؟ މީ ރައްޔިތުން އެދުނު އިންސާފެއް ނޫން. ރައްޔިތުން ބޭނުންވަނީ ހަމަހަމަކަމާއެކު ވަކި ސިޔާސީ ކުލަޔަކަށް ބެލުމެއްނެތި ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް އިންސާފް ލިބުން. އިންސާފަށް ކުރި ދަތުރުންވެސް އިންސާފްގެ ބަދަލުގަ މި ލިބެނީ މާޔޫސްކަމާ ނާއުއްމީދު. ގަދަމީހާއަށް އިތުރަށް ގަދަކަން. ބަލިމީހާއަށް އިތުރަށް ވޭން.